新竹縣新埔鎮詔門休閒農業區，入選到全國十大經典農村。今年用2019緊密落發優惠系列活動，推出秋冬農村體驗。會到9月22日，到尖竹窩地區開始，推出客家美食DIY活動，還會設計小旅行，愛人客體驗一日農村生活趣味。 條呢400瓦曲風个屋，為著緊密落發優宣傳會準備開張。農委會水保局在民國90年，摎新埔鎮詔門地區選做農村示範點，因為尖竹窩係矮山仔形成个窩啦，還過開發破壞較少，係一隻人客做得去行尞个景點。 劃了休閒農業區之後，其實就是希望我們休閒農業區這裡面的組織，大家可以去整合在地的農業資源、文化資源等等的，包含生態資源，大家一起來規劃一些四季年度的主軸的活動，把外面的遊客帶到休閒農業區來，促進在地的消費，提振農村的經濟。 這下尖竹窩地區，單淨戴了10個戶人，生態環境保存完整，為著分人客去農村尞，所以新埔鎮公所推出緊密落發優一季个系列活動。 尖竹窩這兜呢，這擺辦這活動，係摎𫣆客家人來粄條、米篩目、米粉，這菜頭粄、發粄，這兜，仰般形做出來，做到最好食。𠊎想這擺活動啊，會一一來摎佢傳承下去，會來教大自家來做。 11月、12月个，𫣆俚種當多砂糖橘、椪仔、桃仔、茂谷柑，所以這來這𫣆俚尖竹窩，𫣆俚也會摎安排一日个行程，係希望大自家來尖竹窩，來詔門休閒農業去尞。 緊密落發優系列活動，會到9月21開始，新埔鎮公所推出自家來做客家美食个活動，摎導覽解說旅遊行程，希望分當合意客庄个鄉親，做得體驗田莊生活有機趣。客家新聞王文堯新竹報導。